전주 시민 여러분, 안녕하십니까? 더불어민주당 서울특별시당위원장 장영태 의원입니다. 이성윤 의원님의 의정보고의 개최를 축하드립니다. 지난해 내란 상황 속에서도 헌정질서 회복과 민주주의를 지키기 위해 많은 노력을 했습니다. 희망의 빛을 밝혀주신 여러분께 진심으로 감사드립니다. 2025년은 위기를 극복하고 도약하는 해가 되도록 열심히 노력하겠습니다. 우리 이성윤 의원님과 함께 여러분이 힘이 되어주시길 간곡히 부탁드립니다. 더 나은 미래를 위해 힘차게 나아가는 한 해가 될 수 있도록 최선을 다하겠습니다. 이성윤 의원님의 의정보고에 와주신 여러분께 다시 한번 감사드립니다. 이성윤 의원님 화이팅! 사랑하고 존경하는 전주 시민 여러분, 국회의원 추미애입니다. 안녕하십니까? 검찰개혁이야말로 지금 우리가 해결해야 할 첫 번째 시대 과제입니다. 대한민국을 절단낸 윤석열을 보면서 온 국민이 이제 그렇게 생각하게 됐습니다. 이성윤 의원님은 지난 29년간 검찰의 중심에 서서 검찰 바로 세우기 위해 열정적인 노력을 해오셨습니다. 윤석열의 불법과 비리에 맞서서 당차게 수사해낸 진짜 검사의 모습을 보여주었습니다. 누구보다 앞장서서 검찰개혁의 로드맵도 제시하고 있습니다. 이렇게 최전방에서 뚝심 있게 검찰개혁을 이끌어온 이성윤 의원님, 우리 이성윤 의원님의 해안과 통찰력, 그리고 추진력이라면 새로운 대한민국을 만드는 주춧돌이 될 것이 확실합니다. 이성윤 의원님의 의정보고회 진심으로 축하드리면서 우리 전주시 의뢰의 자랑 이성윤 의원님을 힘껏 응원합니다. 이성윤 파이팅! 전주 시민 여러분 안녕하십니까? 정읍시 고창군 국회의원 윤준표입니다. 이성윤 의원님의 의정보고의 개최를 진심으로 축하드립니다. 이성윤 의원님은 제 전주고 후배로 전주시의 큰 발전을 위해 꼭 필요한 분임을 확신합니다. 윤석열 탄핵의 선봉장으로 사람 사는 좋은 세상을 실현해 나갈 적임자입니다. 이성윤 화이팅! 안녕하세요. 전북특별자치도당 위원장 이원택입니다. 이성윤 의원은 윤석열과 맞서서 대한민국을 지켜낸 사람입니다. 대한민국의 민주주의와 한국 경제를 지켜낸 우리 당의 귀중한 자원입니다. 이성윤 의원의 의정보고를 진심으로 축하드립니다. 이성윤 화이팅! 사랑하는 전주 시민 여러분, 안녕하십니까? 이웃 동네에서 국회의원을 하고 있는 이춘석입니다. 오늘 저와 함께 탄핵소추위원으로 활약하고 계신 이성윤 의원님의 의정보고회를 개최한다고 들었습니다. 진심으로 축하드립니다. 윤석열을 파면시키고 새로운 대한민국을 세우기 위해 함께 노력했던 시간들이 주마등처럼 스쳐 지나갑니다. 이성윤 의원님이 보여주신 열정과 헌신이라면 우리 전주가 더 강한 경제, 더 큰 미래로 나아갈 수 있을 것이라고 확신합니다. 이성윤 의원님의 의정활동을 진심으로 응원하며 저 역시 그 여정에 함께 하겠다는 말씀을 드립니다. 언제나 이성윤 의원님을 응원합니다. 이성윤 화이팅! 안녕하십니까. 더불어민주당 최고위원 한준호입니다. 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 그리고 제 고향인 전북 전주 시민 여러분, 조금 늦었지만 새해 복 많이 받으십시오. 저희 당내 사법정의 검찰독재대책위원회에서 이성윤 의원님과 함께 활동을 하면서 늘 든든했고 감사했습니다. 맛과 역사, 문화의 고장, 전북을 관광 자원화하고 또 지역경제 활성화를 위해서 최선을 다해주시는 이성윤 의원님을 늘 응원하겠습니다. 우리 이성윤 의원님과 전북 전주을 힘내십시오. 안녕하십니까. 제가 그 유명한 박주원입니다. 전주시 을구 이성윤 의원
의원은 저하고 법사위 옆자리에 앉아 있습니다. 그런데 이성윤 의원은 검찰에서 법무부 검찰국장, 서울중앙지검장, 그리고 서울고검장을 했기 때문에 충분한 경험과 실력으로 완전히 우리 법사위를 이끌고 있습니다. 여러분들이 이성윤 의원을 키우면은 분명히 우리 민주당이 집권해서 법무부 장관 하실 겁니다. 꼭 이성윤 의원 도와주시기 바랍니다. 저도 제 일보다는 이성윤 의원을 지원을 잘하기 때문에 이름도 박지원입니다. 이성윤 화이팅! 반갑습니다. 전주시장 우범기입니다. 이성윤 전주시 을 국회의원님의 첫 의정보고회 개최를 진심으로 축하드립니다. 어려운 시국에도 희망과 도전으로 더 나은 세상을 위해 진력해 오신 의원님의 힘찬 행보에 깊이 감사드리며 함께 해주신 여러 도의원님, 시의원님들께도 감사의 말씀을 드립니다. 그 과정과 열정을 시민과 함께 나누는 이 자리를 통해 우리 지역이 위기를 딛고 보다 잘 사는 전주, 보다 더 큰 전주로 나아가는 소중한 밑거름이 되기를 희망합니다. 전주시 또한 사람 사는 세상을 향해 전주 시민과 함께 힘차게 나아갈 것을 약속드리며 앞으로도 의원님의 더 큰 활약과 발전을 기원합니다. 감사합니다. 도민 여러분 안녕하십니까? 도지사 김관영입니다. 이성윤 국회의원님의 의정보고회 개최를 진심으로 축하드립니다. 의정보고회는 주민과의 소통을 위한 가장 중요한 자리입니다. 저도 국회의원 시절에 의정보고회를 손꼽아 기다리기는 했습니다. 오늘 이 의원님께서도 같은 마음으로 이 자리를 정성스럽게 준비하셨을 것이라 생각합니다. 이 의원님은 국회 법제사법위원회에서 법치주의 수호와 지역 현안 해결에 최선을 다하고 계십니다. 그 뜨거운 열정과 뚜렷한 비전이 오늘 이 자리에서 도민 여러분께 잘 전달되기를 바랍니다. 앞으로도 더욱 열정적인 의정활동으로 전북 발전을 이끌어 주시기를 기대합니다. 함께 해주신 모든 분들의 건강과 행복을 기원합니다. 감사합니다. 전주 시민 여러분 안녕하십니까? 남원장수 임시순창 국회의원 박희승입니다. 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 전주고 같은 반 학우이자 법조인의 한 사람, 그리고 현재는 같은 법제사법위원으로 오랜 시간 이성윤 의원과 함께 해왔습니다. 바르고 성실한 이성윤 의원을 항상 지지하고 응원합니다. 전주의 큰 힘, 어떤 일이든 믿고 맡길 수 있는 이성윤이 만들어갈 전주가 기대됩니다. 이성윤 화이팅! 여러분 안녕하세요. 반갑습니다. 한병도 의원입니다. 우리 이성윤 의원님께서는 법사위에서 또 윤석열 탄핵 소추단으로 맹활약하면서 대한민국 정상화에 앞장서고 계십니다. 앞으로도 열정적인 의정활동을 보여주실 것이라 기대하고요. 의정보고회 개최를 진심으로 축하합니다. 이성윤 의원님 응원합니다. 화이팅! 안녕하세요. 전주시민 여러분 반갑습니다. 더불어민주당 사무총장을 맡고 있는 전주시 갑 국회의원 김윤덕입니다. 이성윤 의원님께서는 더 나은 전주 그리고 전라북도를 위해서 밤낮 없이 일하고 계십니다. 특히 윤석열 검찰 독재, 내란 수괴와 싸우는데 가장 앞장서 뛰고 계십니다. 그런 열정을 가진 우리 이성윤 의원님에게 삼선 의원인 저도 많은 배움을 얻고 있습니다. 밤낮 없이 전주와 전북의 미래를 위해서 노력하고 계신 이성윤 의원님을 응원합니다. 이성윤 화이팅! 전주 을 화이팅! 고맙습니다. 전주 시민 여러분 안녕하십니까? 김민석 최고위원입니다.
우리 이성윤 의원님, 제가 참 좋아하는, 존경하는 선배님이십니다. 실력 있으시고 또 인품이 따뜻하시고 무엇보다도 이 온몸에서 뿜어져 나오는 그 정의감을 늘 배우고 있습니다. 이성윤 의원님 늘 응원하고 함께 하겠습니다. 전주을 화이팅! 이성윤 의원님 화이팅! 안녕하세요. 더불어민주당 최고위원 김병주입니다. 주불리 김병주로도 통합니다. 오늘 의정보고에 진심으로 축하드립니다. 우와, 너무 많은 분이 오셨네요. 역시 이성윤 의원님 대단하십니다. 우리 이성윤 의원님은 리더가 가질 3가지 덕목 모두 갖추셨습니다. 인품 훌륭하시고 능력 뛰어나고 비전을 가졌습니다. 이성윤 의원님 화이팅! 오늘 의정보고회를 통해서 전주시 을이 더욱더 발전하리라고 생각합니다. 그리고 제가 열심히 이성윤 의원님과 전주시 을 당원 동지 여러분을 응원합니다. 이성윤 의원님 화이팅! 전주시 을 화이팅! 안녕하십니까. 국회의원 안호영입니다. 원팀 전북의 시원한 카리스마 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 전북 화이팅! 이성윤 화이팅! 안녕하세요. 반갑습니다. 더불어민주당 전현희 최고위원입니다. 우리 존경하는 이성윤 의원님 의정보고회 진심으로 축하드립니다. 우리 이성윤 의원님은 저랑 법사위에서 늘 함께 했었는데요. 지금은 제가 정무위로 가서 제가 늘 이성윤 의원님 그리워하고 있습니다. 그렇지만 또 우리 이성윤 의원님께서는 저와 함께 민주당 정치테러대책위원회를 함께하면서 최전선에서 정권의 폭주에 맞서서 함께 싸우는 또 저희 동지이기도 합니다. 우리 이성윤 의원님과 함께 하시는 우리 전주을 우리 당원동지 여러분, 주민 여러분들도 아마 매우 자랑스러우실 거다 생각합니다. 다시 한번 우리 이성윤 의원님 그동안의 의정 성과 이렇게 담아서 주민들에게 보고하는 의정보고에 진심으로 축하드리고요. 앞으로 우리 이성윤 의원님과 전주월 우리 당원동지 여러분들 큰 발전 응원 드립니다. 정의 실현의 적임자 이성윤 화이팅! 전주 시민 여러분 안녕하십니까. 국회 부의장 이하경입니다. 이성윤 국회의원의 의정보고회 개최를 진심으로 축하드립니다. 이성윤 의원님은 윤석열 정권의 반헌법적인 통치와 권력기관의 남용을 견제하며 김건희 특검법 발의와 탄핵소추단 활동 등 정의 실현에 앞장서고 계십니다. 민주주의 가치를 지키기 위해 끊임없이 노력하는 이성윤 의원을 응원합니다. 이성윤 화이팅! 안녕하세요. 전주 시민 여러분, 더불어민주당 최고위원 이현주 국회의원입니다. 오늘 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 이성윤 의원님은 올해 법제사법위원회에서 활약하시면서 정의와 공정의 가치를 실현하기 위해서 백방으로 노력하신 걸로 알고 있습니다. 또한 강한 추진력과 책임감을 바탕으로 전주시 발전을 위해서 최선을 다하고 계시다고 들었습니다. 그런 이성윤 의원님의 노력을 소상히 알리는 의정보고회가 되길 바라면서 지역 주민분들의 변함없는 지지, 성원 정말 부탁드리겠습니다. 이성윤 의원님 화이팅! 네, 전주시을 당원동지 여러분 이렇게 만나뵙게서 반갑습니다. 안규백입니다. 좋은 정치 없이 좋은 사회 없습니다. 정치가 좋아져야 사회도 발전합니다. 매일 불철주야 좋은 사회를 만들기 위해서 잘 사는 전주, 발전하는 전북, 대한민국을 만들기 위해서 불철주야 애쓰고 계시는 우리 이성윤 의원님을 적극적으로 응원하고 지지합니다. 오늘 이 의정보고대회를 계기로 한층 한 단계 더 높이 발전하는 전주가 되기를 소망합니다. 이성윤 의원 화이팅! 전주시 화이팅! 전주 시민 여러분 안녕하세요. 더불어민주당 용인시병 국회의원 부승찬입니다. 이성윤 의원하면 강직 그리고 무사 잘 알고 계시죠? 이제는 전주의 눈부신 발전을 위해서
노력하고 계십니다. 의정보고의 개최를 진심으로 축하드립니다. 전주의 미래, 전북의 긍지, 이성윤 파이팅! 살기 좋은 전주시 파이팅! 축하드려요. 전주 시민 여러분 안녕하십니까? 경남 창원시 성산구 국회의원 허승무입니다. 먼저 전주 시민과 전주의 발전을 위해 헌신하고 계시는 이성윤 의원님의 의정보고의 개최를 진심으로 축하드립니다. 이성윤 의원님께서는 검사 출신의 법률 전문가로서 또 법제사법위원회 위원으로서 국민을 위한 올바른 법과 정의를 세우기 위해 늘 최선을 다해 오셨습니다. 오늘의 의정보고에는 이성윤 의원님의 지난 한 해를 돌아보고 앞으로 나아갈 방향을 함께 모색하는 뜻깊은 자리입니다. 이성윤 의원님의 더 큰 도약을 응원하며 전주 시민 여러분께도 늘 건강과 행복이 함께 하시길 바랍니다. 이성윤 의원 화이팅! 전주 시민 여러분 화이팅! 안녕하세요. 전주 시민 여러분, 인천 부평갑 국회의원 노종면입니다. 우선 의정보고의 개최를 진심으로 축하드립니다. 윤석열에 맞섰던 정의로운 검사 이성윤, 이젠 검찰개혁이라는 시대적 과제에 해답을 찾아줄 든든한 민주당의 전사, 입법부의 소중한 자산입니다. 이뿐이 아니죠. 이심전심 소통의 날 행사, 저도 제대로 배워서 꼭 따라하고 싶습니다. 여러분 자랑스럽고 든든하시죠? 오늘 의정보고회를 통해서 이성윤 의원님의 진가 그리고 진심이 있는 그대로 여러분께 전달되리라 확신합니다. 이성윤 의원님을 응원합니다. 이성윤 화이팅! 전주 시민 여러분 안녕하세요. 김영배입니다. 우리 검찰개혁의 선봉장 이성윤 의원님 화이팅! 존경하는 전주 시민 여러분 안녕하십니까? 경기 오산시 출신 국회의원 차주호입니다. 저는 아버님과 할아버님 그리고 증조할아버님 모두 전주에서 태어나고 자라셨습니다. 그렇기 때문에 이 제 고향 전주에서 이성윤 의원님의 활동과 그 활동들을 집약한 의정보고회를 개최하는 것을 진심으로 축하드립니다. 무도한 윤정권 아래서 사실 전주와 전북이 받은 홀대는 참으로 심각했습니다. 이러한 상황 속에서도 이성윤 의원님께서는 전주와 전북의 자존심을 지켜내고 또 그 목소리를 가지고 윤석열 정부와 힘껏 싸워오셨습니다. 그리고 또한 전북 발전 예산 확보와 지역 현안 해결을 위해 쉼없이 노력하시며 전주와 전북의 정당한 권리를 되찾기 위해 날카로운 문제 제기와 정책 대안을 제시해 오셨습니다. 윤석열 정권의 심판과 정당한 권리 쟁취를 위한 강력한 의지와 리더십을 보여주신 이성윤 의원님께 깊은 감사와 존경을 표합니다. 저 역시 앞으로도 이성윤 의원님과 함께 대한민국의 밝은 미래를 위해 협력하고 노력할 것을 약속드립니다. 이성윤 의원님 화이팅! 감사합니다. 안녕하세요. 전주 시민 여러분. 저는 대전 대덕구 국회의원 박정현입니다. 오늘 우리 이성윤 의원님 의정보고회 하시는데요. 이렇게 많은 분들이 와주셔서 감사드립니다. 이성윤 의원님은 제가 정말 닮고 싶은 의원이시거든요. 특히 윤석열 탄핵 관련해서 혁혁한 성과를 내고 계셔서 너무 감사드립니다. 오늘 의정보고회에서 이성윤 의원님의 성과도 들으시고 그리고 또 전주 발전을 위한 공동의 과제도 모색을 했으면 좋겠습니다. 오늘 의정보고회 정말 축하드립니다. 전주 시민 여러분 안녕하십니까? 더불어민주당 경기 고양시병 경기도 일산입니다. 국회의원 이기현입니다. 전주를 위한 최고의 일꾼 저희 대학 선배님 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 오늘 의정보고회를 통해 이성윤 의원님의 검찰개혁 그리고 지역발전을 위한 열정과 노력이 전주 시민 여러분께 가감없이 전해지길 기원합니다. 의원님의 의정활동을 저도 항상 응원하겠습니다. 전주 시민 여러분, 이성윤 의원님과 함께 꼭 좋은 대한민국 만들어 주십시오. 기대하고 성원하고 응원하겠습니다. 이성윤 선배님 화이팅! 전주 시민 여러분 안녕하세요. 더불어민주당 인천 서구병 검단의 국회의원 모경정입니다.
존경하는 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 이성윤 의원님께서는 국회 법제사법위원회에서 맹활약하시면서 전주를 위해서도 열심히 뛰고 계십니다. 오늘 이 자리가 이성윤 의원님의 의정 성과를 돌아보는 뜻깊은 자리가 되길 바라며 저 모경종이 이성윤 의원님을 응원합니다. 저 효자동에서 학교 나온 거 아시죠? 이성윤 화이팅! 전주 화이팅! 반갑습니다. 더불어민주당 공보성 장강진군 국회의원 문금주입니다. 이성윤 의원님 의정보고회를 진심으로 축하드립니다. 전북 전주시 울 지역 발전을 위해 애써오신 이성윤 의원님을 항상 응원합니다. 전주 시민을 위한 진정한 일꾼 이성윤 의원님 파이팅! 서울 강동을 국회의원 이혜식입니다. 전주 지킴이 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 내란 수괴 윤석열 파면의 선봉장, 잘사니즘 실현 더 큰 전주의 견인차 이성윤 의원님 화이팅! 네, 전주 시민 여러분 안녕하십니까? 더불어민주당 을지로위원장 그리고 안양시 동안구 갑 국회의원 민병덕입니다. 오늘 전주시의 자랑이자 큰 힘이신 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 국회에서 언제나 든든한 동료이자 존경하는 이성윤 의원님은 오직 민생을 최우선으로 생각하며 국민을 위한 의정활동에 헌신해 오고 계십니다. 전주시민 한 분 한 분의 삶을 더 나아지게 하기 위해 밤낮 없이 뛰어오신 의원님의 노력과 성과가 오늘 이 자리를 통해서 많은 시민들께 전해지길 바랍니다. 이성윤 의원님 그리고 전주시민 여러분 항상 건강하시고 행복하시길 바랍니다. 이성윤 파이팅! 전주 시민 여러분 안녕하세요. 저는 강주의 북구울 국회의원 전진숙입니다. 전주 자랑, 믿을만한 일꾼, 민주당의 보배 일꾼 이성윤 의원의 의정보고회를 진심으로 축하드립니다. 이성윤 의원님 응원합니다. 파이팅! 안녕하세요. 성남중원 국회의원 이수진입니다. 이성윤 의원님의 의정보고회 진심으로 축하드립니다. 전주의 발전을 위해 누구보다 열심히 뛰시는 우리 이성윤 의원님 늘 응원합니다. 윤석열과 맞서 싸운 정의로운 이성윤 화이팅! 안녕하십니까? 조국혁신당 국회의원 강경숙입니다. 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 의정보고회에 함께 참석하신 분들도 감사하고 반갑습니다. 사실 저는 이성윤 의원님이 국회 등원하시기 전부터 리셋코리아 행동에서 뵙고 공감대를 형성하며 동지의식을 느꼈습니다. 이성윤 의원님의 어록인 정치는 종합예술, 정치 낯설게 보기는 제게도 큰 귀감이 되는 말들입니다. 앞으로도 변함없이 국민을 위한 의정활동을 펼쳐주시기를 바랍니다. 다시 한번 의정보고회 개최를 축하드리며 항상 건강과 행운이 함께하기를 기원합니다. 감사합니다. 안녕하세요. 더불어민주당 충남 천안을 국회의원 이재관입니다. 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 전주의 자긍심, 전주에는 역시 이성윤 화이팅! 존경하는 전주 시민 여러분 반갑습니다. 저는 국회 환경노동위원회 더불어민주당 간사를 맡고 있는 경기도 김포시갑 국회의원 김주영입니다. 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 전주시의회 발전을 위해 애써오신 이성윤 의원님 항상 응원합니다. 이성윤 의원님을 응원합니다. 이성윤 화이팅! 안녕하십니까. 소리로 보는 시각장애인 더불어민주당 전국장애인위원장 서미화 의원입니다. 전주의 자랑, 민주당의 보배, 이성윤 의원님 의정보고회 개최를 진심으로 축하드립니다. 제가 존경하는 우리 이성윤 의원님은요. 의원회관 445호시고 저는 443호입니다. 바로 옆방입니다. 444호는 없거든요. 이성윤 의원님은 훌륭한 법조인 출신으로 윤석열 검찰 독재를 종식시키는데 맹활약을 하고 계십니다. 전주시의 빛나는 미래는 우리 이성윤 의원님이 계시기 때문에 기대가 됩니다. 전주의 정치, 전주의 교통, 교육, 문화, 전주의 발전은 이성윤 의원님이
책임지실 것입니다. 이성윤 의원님 화이팅! 전주 화이팅! 존경하는 전주 시민 여러분 안녕하십니까? 국회의원 장경태입니다. 전주 최고의 일꾼 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 전주의 더 큰 발전을 위해 발로 뛰는 이성윤 의원님을 늘 응원합니다. 언제나 따뜻한 마음으로 주민분들을 살펴주시는 이성윤 의원님 파이팅입니다. 전주시 을 당원 동지 여러분 힘내십시오. 전주 시민 여러분 반갑습니다. 저는 충남 아산시 갑 국회의원 복기왕입니다. 대한민국을 바꾸는 변화의 중심, 검찰개혁의 선봉장 이성윤 의원님의 의정활동을 응원합니다. 더불어 전주 발전을 응원합니다. 이성윤 의원님 파이팅! 전주 시민 여러분 파이팅! 안녕하십니까. 경기 광주시 국회의원 안태준입니다. 저도 고등학교를 전주에서 나왔습니다. 오늘 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 더 큰 전주, 더 성장하는 전주를 위해 열심히 일하시는 이성윤 의원님의 건승을 기원합니다. 그리고 더 활기찬 전주의 미래를 응원합니다. 전주의 대표 일꾼 이성윤 화이팅! 네, 존경하고 사랑하는 전주 시민 여러분 안녕하십니까. 더불어민주당 국회의원 전용기입니다. 우리 이성윤 의원님의 의정보호회를 진심으로 축하드립니다. 민생을 위해서, 전주를 위해서 이성윤 의원님이 얼마나 열심히 하고 계신지는 우리 전주 시민분들께 말씀 안 드려도 잘 아실 것 같습니다. 저도 늘 응원하고 함께 하겠습니다. 이성윤 화이팅! 안녕하십니까. 더불어민주당 부천시 갑 국회의원 국민비타민 서영석입니다. 전주시 을의 눈부신 발전을 위해 힘쓰고 계신 이성윤 의원님의 첫 의정보고회 개최를 진심으로 축하합니다. 아울러 전주 시민 여러분께도 따뜻한 인사를 전합니다. 사람 사는 좋은 전주를 만드는 이성윤 화이팅! 전주 시민 여러분 안녕하십니까? 광주 광산갑 국회의원 박균택입니다. 오늘 영상으로나마 인사드릴 수 있어 반갑습니다. 이성윤 의원님은 인품과 실력은 물론 강한 소신까지 겸비한 분입니다. 함께 법사위에서 활동하면서 의원님의 식견과 냉철한 판단력을 보며 많이 배우고 있습니다. 여러분께서도 이성윤 의원님께 변함없는 응원과 지지를 부탁드립니다. 전주의 미래, 민주당의 자랑, 이성윤 의원님 화이팅! 전주 시민 여러분, 당원 여러분, 인천 서구을 국회의원 이용호입니다. 이성윤 의원님과 함께 일하며 민주당에 꼭 필요한 인재시다 느끼고 있습니다. 항상 응원합니다. 이성윤 의원님 화이팅! 안녕하세요. 박주민입니다. 우리 이성윤 의원님 의정보고회 진심으로 축하드립니다. 늘 모범적인 자세로 훌륭한 의정활동을 하고 계신데요. 그런 내용들이 우리 지역 주민들과 당원들에게 보다 널리 알려질 수 있는 계기가 되리라 봅니다. 많은 우리 지역 주민들과 당원분들 이성윤 의원님 더 많이 사랑해 주셨으면 좋겠고요. 저도 옆에서 항상 응원하고 존경하고 사랑하겠다는 말씀 드리겠습니다. 감사합니다. 전주 시민 여러분 안녕하십니까. 평택시갑 홍기원 의원입니다. 오늘 이성윤 의원님 의정보고회 개최 축하드립니다. 바로선 대한민국 발전하는 전주를 위해 앞장서서 목소리를 내는 이성윤 의원님의 열정 존경합니다. 정의로운 검사에서 이제는 정의로운 정치인으로 사람 사는 좋은 세상을 만들기 위해 노력하는 의원님의 의정활동 응원합니다. 이성윤 화이팅! 존경하는 전주 시민 여러분 안녕하십니까. 더불어민주당 수석대변인을 맡고 있는 국회의원 조승래입니다. 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 국회에서 국가와 지역 발전을 위해 맹활약하고 계시는 이성윤 의원님을 응원합니다. 이성윤 의원님을 응원합니다. 이성윤 화이팅! 안녕하세요. 더불어민주당 고양시갑 국회의원 김성혜입니다. 국회의원 이성윤 의정보고회 개최를 진심으로 축하드립니다. 귀한 걸음 해주신 전주 시민, 당원 여러분 감사드립니다.
항상 국회와 지역구 전주를 불철주야 누비는 우리 이성윤 의원님께 많이 배우고 있습니다. 서울에 올라오실 때는 고속버스 타고 올라오셔서 택시 타고 이동하시는 모습 저도 자주 뵙곤 했습니다. 앞으로도 전주의 자존심으로, 전주시 의뢰 자랑으로 멋진 모습, 멋진 의정활동 기대하겠습니다. 이성윤 의원님 항상 응원합니다. 이성윤 화이팅! 전주시 화이팅! 더불어민주당 화이팅! 감사합니다. 전주시민 여러분 안녕하세요. 더불어민주당 경기도당 위원장 국회의원 김승원입니다. 존경하는 이성윤 의원님 의정보고에 진심으로 축하드립니다. 저는 전주가 처가이고 저희 아이들 둘이 전주에서 태어나고 자란 아주 인연이 깊은 곳입니다. 오늘 이성윤 의원님 의정보고회로 전주의 더 나은 미래가 활짝 펼쳐지길 기대합니다. 이성윤 의원님 파이팅! 언제나 응원합니다. 안녕하십니까. 국토교통위원장 맹성주입니다. 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 이성윤 의원님은 법사위에서 윤석열과 열심히 싸우시면서도 전주 시민의 교통권을 챙길 대강법 통과를 위해서도 최선을 다하고 계십니다. 전주 주민들을 위한 대강법 통과까지 저도 함께 노력하겠습니다. 사람 사는 좋은 세상 이성윤 파이팅! 안녕하십니까. 원내 수석부대표 김영민입니다. 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 그동안 이성윤 의원님께서는 전주시의 수건사업을 하나하나 풀어오셨습니다. 앞으로도 이성윤 의원님의 더욱 빛나는 행보를 기대하겠습니다. 이성윤 화이팅! 감사합니다. 안녕하십니까. 더불어민주당 순천갑 국회의원 김문수입니다. 이성윤 의원님의 의정보고회 개최를 축하드립니다. 우리 이성윤 의원님은 정치면 정치, 교통이면 교통, 문화면 문화, 살기 좋은 전주를 위해 달려오고 계십니다. 전주를 더 크게, 전주의 큰 일꾼 이성윤 의원님 화이팅! 고맙습니다. 안녕하세요. 저는 경기도 파주갑 국회의원 윤우덕입니다. 이성윤 의원님 의정보고회 축하드립니다. 그리고 시민 여러분, 이성윤 의원님 늘 사랑하시고 또 응원해 주시죠. 진짜 멋진 의정활동을 하고 계십니다. 지역 발전을 위해 더 열심히 하실 겁니다. 화이팅 해주십시오. 감사합니다. 전주 시민 여러분 안녕하십니까. 더불어민주당 인천 계양갑 국회의원 유동수입니다. 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 전주의 일꾼 이성윤 화이팅! 법사위의 이성윤 의원 화이팅! 저 국회의원 서영교가 이성윤 의원을 응원합니다. 이성윤 의원과 저는 짝꿍입니다. 대한민국 윤석열 정권을 무너뜨리고 정권 교체 선봉장 이성윤 의원님의 의정보고를 축하하면서 여러분을 응원합니다. 이성윤 화이팅! 안녕하십니까. 서울 동작구갑 국회의원 김병기입니다. 명백한 잘못을 저지르는 권력자 앞에서 소신을 지키는 일은 결코 쉽지 않습니다. 그렇지만 그 어려운 일을 해내는 사람들이 있습니다. 윤석열의 부당한 수사 지시와 폭언 앞에서 당당히 맞섰던 이성윤 의원님이 바로 그런 분입니다. 전주 시민 여러분, 이성윤 의원님의 당당한 소신을 바탕으로 대한민국과 전주를 위해 더 큰 일을 할 수 있도록 더 많이 응원해 주실 거죠? 저도 전주시의 발전과 이성윤 의원님을 더 힘차게 응원하겠습니다. 전주시 파이팅! 이성윤 파이팅! 전주 시민 여러분 반갑습니다. 송파병 남인승 국회의원입니다. 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 이성윤 의원님은 검찰개혁의 선봉장으로 대한민국을 바로 세우고 늘 전주 시민과 호흡하며 구석구석 발로 뛰는 현장 정치의 전념에 오셨습니다. 이성윤 의원님의 그 열정을 누구도 따라갈 수 없을 것입니다. 더 살기 좋은 전주, 전북의 더 큰 내일을 만들기 위해 노력하시는 이성윤 의원님을 응원합니다. 이성윤 파이팅! 안녕하십니까. 더불어민주당 시흥을 국회의원 조정식입니다. 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 이성윤 의원님은
전주 시민들의 더 나은 삶을 위해 지역 곳곳을 세심하게 챙기고 있습니다. 특히 대도시권 광역교통관리에 관한 특별법과 전주의 교통환경 개선에 크게 힘쓰고 있습니다. 법안이 통과되면 전주의 광역교통 인프라가 크게 확충되고 지역 주민을 위한 교통환경이 조성될 것입니다. 앞으로도 이성윤 의원님의 활약에 많은 관심과 응원 부탁드립니다. 이성윤 의원님을 응원합니다. 이성윤 화이팅! 전주 시민 여러분 안녕하십니까? 더불어민주당 구리시 국회의원 윤호중입니다. 전주의 미래, 전북의 긍지 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 과거의 가치를 지켜내고 내일의 기회를 만들어가는 도시 이성윤 의원님과 함께 새로운 미래를 열어갈 전주를 응원합니다. 이성윤 의원님 화이팅! 전주울 화이팅! 감사합니다. 안녕하세요. 국회의원 김태년입니다. 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 동료 의원으로서 우리 이성윤 의원님과 함께 일하는데요. 정말 든든합니다. 대한민국의 민주주의를 바로 세우기 위해서 정말 열정을 다하고 있고요. 민생이면 민생, 경제면 경제, 다방면에서 아주 뛰어난 능력을 보여주고 계십니다. 올해도 우리 주민 여러분들과 더 많이 소통하고 더 멋진 전주를 만들어 가시기를 응원합니다. 사람 사는 좋은 세상, 전주의 대도약 이성윤 파이팅! 전주 시민 여러분 안녕하세요. 국회의원 한정혜입니다. 전주시와 함께하는 사랑하는 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 사람 사는 좋은 세상을 만들어가는 이성윤 의원님을 응원합니다. 이성윤 화이팅! 전주 시민 여러분 안녕하십니까? 국회 예산결산특별위원장 박정입니다. 이성윤 의원님의 의정보고회 개최를 진심으로 축하드립니다. 여러분도 잘 아시는 것처럼 윤석열과 가장 치열하게 검사시설 싸웠던 이성윤 의원님은 지금 국회에 들어오셔서도 역시 이 탄핵 국면에서 엄청난 일을 하고 계십니다. 우리 전주시민 여러분, 앞으로도 이성윤 의원님의 의정활동을 지지해 주길 부탁드리며 건강하십시오. 저도 국회 예산결산특별위원장으로서 이성윤 의원님이 하시는 모든 일들에 대해서 지켜줄 수 있도록 예산으로 뒷받침해 드리겠습니다. 전주시민 화이팅! 이성윤 화이팅! 더 큰 정치, 더 큰 평화, 오정부시 을 국회의원 이재강입니다. 윤석열이 미워하는 남자 이성윤 의원님의 의정보고회를 축하드립니다. 이성윤 의원님은 황당하고 무법한 윤석열의 쿠데타를 끝내기 위해 법제사법위원회에서 공격수로 매행하려고 계십니다. 사람 사는 좋은 세상을 만들어가고자 하는 이성윤 의원님을 응원합니다. 이성윤 화이팅! 전주시민 화이팅! 안녕하세요. 더불어민주당 문화예술 비례대표 원내대변인 강유정입니다. 국회 법제사법위원회에서 윤석열 정권 심판의 최전선에서 싸우고 계신 이성윤 의원님의 의정보고회 축하드립니다. 이성윤 의원님과 함께 다시 뛰는 전주의 희망찬 미래를 기대합니다. 이성윤 의원님 파이팅! 안녕하세요. 전주 시민 여러분, 국회의원 윤건영입니다. 이성윤 의원님은 우리 당의 기둥과도 같습니다. 멋진 보배 같은 국회의원입니다. 이성윤 의원님 의정보고회 진심으로 축하드립니다. 이성윤 의원님 화이팅! 전주 시민 여러분 안녕하십니까? 강원도 춘천 철원 화천 양구 갑 국회의원 허영입니다. 이성윤 의원님의 의정보고회를 진심으로 축하드립니다. 이성윤 의원님은 최전선을 달리는 민주당의 전사입니다. 국민을 대변하기 위해 어려운 상황에서도 굳건히 자리를 지키고 그리고 정말 투철한 사명의식을 가지고 민주당과 그리고 국민들을 지켜나가고 계십니다. 국민 모두가 더 나은 삶을 살아갈 수 있도록
헌신하셨던 그 열정의 결과가 오늘 이 자리에서 큰 성취와 성과로 공유되는 자리이기에 저 또한 참으로 부럽고 자랑스럽습니다. 앞으로도 우리 대한민국의 변화와 우리 민주당의 발전을 위해서 이성윤 의원님의 그 능력과 그 열정을 응원하고 함께 하겠습니다. 이성윤 파이팅! 전주 시민 여러분 안녕하세요. 평택을 국회의원 이병진입니다. 오늘 민주당의 자랑이자 보배이신 이성윤 의원님의 의정보고회가 개최된다는 소식을 들었습니다. 우리 이성윤 의원님 항상 전주를 위해서 띄워주시고 애써주셔서 이런 의원님을 둔 전주 시민들이 정말 부럽습니다. 이성윤 화이팅! 이성윤 의원님 의정보고회에 참석해주신 전주 시민 여러분, 체포의 여왕 조국혁신당 국회의원 박은정입니다. 오늘 이 자리에 모이신 모든 분들을 진심으로 환영합니다. 이성윤 의원님은 검사 시절 윤석열 정부에 맞서 공정과 정의를 위해 힘껏 싸우신 선배님이십니다. 지금도 함께 의정활동을 하며 큰 힘이 되어주고 계시는데요. 지난 한 해 열심히 성과낸 의정활동을 보고드리는 자리가 마련되었다고 해 기쁜 마음으로 응원 영상을 보내드립니다. 전주 시민 여러분, 누구보다 전주를 잘 아는 국회의원, 늘 전주 곁에 있는 국회의원 이성윤 의원에게 아낌없는 성원과 지지를 부탁드립니다. 저도 이성윤 의원님과 함께 무너진 민주공화국을 바로 세우기 위해 힘껏 뛰겠습니다. 감사합니다.